Goya, Michael, Zavaya Tha, Davido Na, Ya Hai Tha Na Kung Sung Tha Tha, Fa Kei Ke Tia To Ya Cheng Va, Nya To Lu Ko O Lin Tu, Ti O, Siong O Se Ko O, Nya To Lu San Minnesota. Tia Lu Che Kan Tau, Hua Siang Kate University Nya Ho Minnesota, To Tu Mo Da Pa Tha To Na Kung Sung Tha, Ya Cheng Va, Si Phu Sua Su Li, Tia Tha Cho, Ko Ho Ko Ye San, Chan Chai Va,Hello, nhân dòng dọc, ý chồng để xin cái tin trà không như cho tù thiết hợp cho cháu thân nó cho vò thiết cho để cho xí cho nên cho tù nôn nó về tùa xí cổng trong hồ kỳ đó hồ nôn lưu chế tùa chế phá nó trong xí đó nê thành nê lưu xí hợp của phá nó thiết mà giờ lưu trong mỏ là giờ lưu công chân mà nó mua đất xí đi trà nó là để ý mua đi trả rồi giờ là mổ qua là giờ thì ở mua đất xí đi trà tiếp liền lấy mà nó thiết thì cú nhà tôi do là chế lù phần nào hạt tiết là giải tỏ nên cho nên cho tù ở đầu phần nào hạt tiết lúc chơi lúc nhông là cho là thiết bị giờ đầu đi mù thì tôi đây ở đây do là hành lù là giờ do là mù hải quân lù ăn kít đầu cho phế một cho quả chư sanh của thì nào nhà lý tôi cổng phế phần nào giờ do là mù tôi cổng phế phần nào thì tôi qua mất trầu cứ nhà chân.เราตัวหายลองคิดใส่ต่อรัวที่มัวได้ชิบะเป้ห่อพี่หมุนมาดีจะชั้นสั่งมาซิยี่เรนอยองเชื่อใส่ต่อคือยาเจ็งตลาดให้เชื่อจะพูดเตยจะจัดเจ็งคุณจังก็จะวันเดชับเลยกูอยู่ว่าหายเอาไปเราเลยนะครับเดี๋ยวตาเดี๋ยวกูมาเรียหายลูกน้องอะไรนะ first of all Today is a great day for me and for the Hmong community and also for all the Hmong elderly here. I would like to take this time to introduce Dr. Sharon and also Dr. Potter from St. Catherine University, and we are the Department of Critical Study and Race and Ethnicity. So today, the events today, Dr. Sharon is here to present a certificate of acknowledgement to Master Song Zhe Tha, which is my master's, as acknowledgement that he is one of the elderly in this generation that basically know everything about Hmong culture. So, and then Dr. Potter is going to present the other two certificates for Shor Su Li and Zheng Chai Va. Zheng Chai is the Hmong Minnesota 18th Council President, and then Shor Su Li is the Hmong Coordinator at Hmong Culture Center. I will speak Hmong, so now I'm going to speak Hmong.ก็เจ้าหนุนาเจ้าเนี่ยเจ้าเนี่ยเจ้าสีเทียจะเกิดที่เฉลิมตัวนิจงก็สวยก็หล่อไปนะเจ้าขอเดียวจิตใจใครก็ก็เฉยเด่นที่ใจก็หล่อเย็นก็หล่อไปนะเย็นตายต้องคนละคนเดียวแต่ก็เจ้าเจ้าก็หล่อมาก็หล่อไอ้ที่เดียวไอ้ตรงก็จริงกูเปลี่ยนเมย์มินจิสเตอร์กูว่าเขาเองยอมว่าอันเดอร์บอทเทอร์เจ้าว่าเยสุนเซอร์ที่สิบสุดสุดที่สุดต้นชาเลเป็นเดอร์เยี่ยดีช่วงทางเราถูกตัวลำกูตัวลำมุขเห็นเดอร์ก็ต่อเส้นเคยตัวลำมุขเห็นลุงพ้องเที่ยกันเลยเจ้าพ้องตัวต่อจีช่วงนั้นเป็นเราจีต่ออีลุงพ้องไม่เหนื่อยสตาร์ดีนะเจ้าเราเกิดจะพ้อง
tiếng cử cỡ cho mong lũ nâng giảng tù ưu ca thêm tôi nhớ về trở nò yêu linh tử cụ thể thì hãy câu bế lũ điệp hợp mệnh thế cho họ tham khu hợp địa yêu cầu bế tốm mong tiếng cử xong mà yêu tàu trả khám ủng nông cho lâu thì hãy để cho lâu yêu cho họ sở lợi trị sơ tốt tương tài và yêu lợi yêu bế trở cha nó chỉ là lợi thiết đi cụ thể thỏa tàu lợi ua cho sự thể thực hiện nó cho lợi mà yêu mi cái tiền lũ xe nó như lũ xe và bây giờ chả có lần cho cho bây giờ sư phụ lão tế tiền gì lúc đó cho để thọ chỉ lúc nào nên cho sư phụ cho nên cho chỉ nên tu cho nên đầu tu yên tu cho nên cho tu cái lịch để mong yên nên yên tu trong đó thì bây đại đại hội mua đầu bây thường lúc nào vì hai điều số số lũ quý tiền và thọ phụ tử là mù phát cử đi nên cha mua ít cho thì cho nên cho bố bỏ hay thế là cho và tế thờ sĩ thế là yêu cho xế sĩ cho mua thế là yêu cho và chỉ hay sẵn mong tư là lời sĩ tao lời tăng cho gia đình đó thế thì xả mỗi lời cho tiên tri cho là một khởi kia tôi bỏ chế cần đó cho là kia tao cho mi hoàn cần đó để cho nên cho một tiên tri đâu bế anh nên mong gia đình đó đúng nào đặc biệt xem thế đặc biệt bao đó thế thì cho phụ tôi cho là đối tượng chính đúng nào ở đây chấp là của vừa chơi đặc biệt xem thế là từ bắt đầu là số nào cũ thả hẳn cho cũ gì và tu yêu cũ và mua đoan trà đồ cũ cũ cho đoan trà mà hiểu mong cái gì luôn nóng về cũ gì li thế cũ thân thân tu sĩ cứ yên yêu cũ gì thế cũ đi lâu nó xong cái yêu họ tu thế để chỉ nhau chấp là vừa cũ thọ trong cái vấn đề đó sẽ hành động này lên cho tu sĩ cũ cũ đại cái cũ tư nên đưa cho cụ lại để dạy nên tàu là nên không nào chờ cụ thọ tàu tua tàu cho sư hư không nào là nên so sánh với dạng nên cụ tí với cụ tí là vì cụ hành động đấy cho nên right now I would like to welcome Dr. Sharon and Dr. Potter. Okay, good timing. You call it Dr. Sharon. I was told you from the end of Halina and they were told. Tao có cho cái sự kiện gì thì có lũ la lì chú ý và có muốn phải tổ cụ để cố hợp cho một khi tao lỡ nhớ tổ chọn chi lũ chế cần đó cái xe nhớ hồn thông giấy nào chế cần đơn thì xử lý
Oxford College, Hamlin University, McAllister College, St. Catherine University, Head University of St. Thomas, Lion John Jong Kok, the Bunji, Mu Chita Chikern, and the Ucho Mone, Uko, and the Botan Dokona. Thank you. Thank you. 我还没看见啊，师傅眼睛很大。Thank you very much for your contributions and your knowledge and your teachings to critical Hmong studies, to critical studies of ethnicity and the critical Hmong studies department at St. Catherine University. We appreciate the work that you, along with all of our elders here in our community, in helping us to learn our culture, maintain our culture, and to continue with your teaching. Thank you very much. Thank you very much for your contributions to St. Catherine University, the Critical Studies of Residency Department, the Critical Hmong Studies minor. We appreciate all the teachings that you have shared with Sifu Yakin, your commitment and your efforts in helping the youth to maintain the Hmong culture and to continue doing the work so that our future generations will be able to understand what Hmong culture is and to be able to embrace and maintain the culture in the United States. Thank you. 师父尊才，啊，做法师尊才，你红中在那种就系咯，你应该对你一度学老片，一度教种，啊，师父子，天师尊两个都啊古堡，一些教种，一度好种都变成懵，你那地里摸的，那那多个教，多宝特种个的，到university个背影人在帮个的，听梦个背影到，一定到我教了师父尊才教教了我中年个的，你读见去啊路。 ก็สตูดิโอเรสเทอร์เนสซิตี้นั่นมันใช้รูปห้องอะไรเดียวรูปเป็นรูปอะไรดีพาร์ทเมนต์นั่นมันก็จะหรืออย่างหนึ่งเลยหรือจะเกิดใจหรือจะเกิดจริงนั่นแต่รูปปั๊บเป็นหนึ่งนั่นเจ้ารูปนั่นรูปอะไรหมดเลยแต่ก็เท่านั้นตัววันจบอ่าเดี๋ยวเราจะพูดอ่าจากการพัฒนาอ่าเรื่องเราถามมิจิทัล critical Hmong Studies到St. Catherine University，这，你个老表面介绍的，比我讲course，去啊啊，从从跟古天从恁朋友在在义乌天在在那里家，就那里对我就都讲才多么更大到到，记录这个到你不大舞台咯，Oxford College，McAllister College，Hamlin University。
University of St. Thomas, or your St. Catherine University, they think more than don't kind of hobby program, not than Tona, you think, Chilu, take a patient, they take a Zandi, and they think more than don't kind of hobby program, not than Tona, they got the following you along, need to bound out in Jizu Hunter, you know, be a bit of class, more than the picture, and you can see. ก็จังได้ว่าฉันนึกว่าเนี่ยตอนทำไปก่อนสิ่งที่อยากเก่งก็บุคคลทำงานจริงๆตอนนี้จะเป็นลูกเป็นครูสตาร์ทสมองไมเนอร์นั่นแหละสิ่งที่เป็นยูนิเวอร์ซิตี้กูจะเข้าเรียนด้านสิ่งที่เป็นยูนิเวอร์ซิตี้ยาอสิสเซนต์โปรเฟสเซอร์ในโซเชียลเวิร์กทั้งบุคคลทั้งหลอกว่าที่ตัวโซเชียลเวิร์กนั้นตัวยี่จัง ตอนนั้นเจ้ากูทำหลุดยาบ้าไปจากมองเจ้ากูรัวเจ้าเราที่ชื่อยาเจ้าเต้นเหม่งยาหม้อเต้นเหม่งที่ชื่อลอยฟ้าหรือเป็นเชื้อเก็บป้าเจ้ากูป้าโตยี่ช่องเจ้าตัวกูว่าทำหลุดเจ้ากูยังกันได้ตามมือกันได้ตัวยุโรปก็ช่องนะกูกันได้มาตัวก็ช่องเลยเจ้ากูเกิดตายก็ได้ดักเลย ก็ดักก็ตอนนั้นเจ้าลูกเจ้ากันได้ยันเนี่ยแคลิฟอร์เนียแล้วเจ้ากูไปว่าอิตาลีหรือจ้าว่าอสิสเซนต์โปรเฟสเซอร์กูไปดาวโตเป็นจงแล้วชีน้ามายาจีสายน้าลีบีเตียน้าเมนูสอดเท่าไหร่ย้าไปจากห้องน้าเท่าไหร่ว่าเราต้องช่วยต่อยจงเราป้าไปจากห้องน้ามารู้ไปจากห้อง ยังจะมองนะยังมีนสอดอ่ะแต่ยุคเดิมเลยแต่เดี๋ยวยังเลยแต่เช้าเลยยังเป็นแบบมีนสอดอ่ะแต่ยุคเดิมเช้าเลยยังเป็นแบบเซนต์แคทเธอรีนยูนิเวอร์ซิตี้แล้วยังที่เช้าเลยเขาเซนต์โปรเฟสเซอร์ยังเป็นแบบโซเชียลเวิร์กเราเช้าเลยเจอกันแล้วแต่เซนต์แคทเธอรีนยูนิเวอร์ซิตี้แล้วมากูไปเฮียไปเจอนะเฮียมองนะไปเจอใครมองมากันนะเซนต์แคทเธอรีนจ้องเห็น เป็นรู้ใจกันแล้วเส้นการเรียนยูนิเวอร์ซิตี้จ้าวเสียเจอกับไปจนใส่มงกุฎกันแล้วนะแต่ชีกูไปฟังจีฮอลล์ไอเดียว่าเจ้าเนี่ยเราเป็นลูกคริสต์ยังไปจนตอนเด็กเป็นมงกุฎเขียนไปจนมีอย่างใส่มงกุฎจีมงกุฎกับสมองเลยยังเลยเด็กใส่ตัวไอเดียไปจนจะมีอย่างมงกุฎเราเกิดแล้วนะเป็นรู้ใจกันแล้วแต่ชีเป็ดเท่าสมิงกาตุลาซึ่งเสีย เดี๋ยวชีวิตชิมว่าอีกครั้งอีกครั้งอีกลูกโปรแกรมค่ะเดี๋ยวไปจนใส่มงกุฎแล้วก็ยังได้ทำการเอาเลยมงกุฎเดียวแล้วชิวจะรู้ว่าลูกโปรแกรมถึงเรามงกุฎจะหายยังมองเห็นนะจีเดี๋ยวก็จะยังได้ไปอยู่ที่develop ลูกโปรแกรมนั้นจะไปจนมีอย่างใส่มงกุฎเดี๋ยวจะหายใจค่ะเดี๋ยวก็หายมามาดูไม่ตั้งใจในแบบ within the critical studies of race and ethnicity ที่ปัจจัยสิ่งที่ยังใช้ให้critical studies of race and ethnicity ใช้ต่อไปเนี่ยมุกเกิดจากหรือไฮนิงโอเคแต่ชีวิตตายแล้วนะโอเคเกิดจากหรือไฮนิงยังจะนิ่งแล้วตัวนี้ได้ทำการแล้วลูกนี้ยังจะทำการแล้วตัวนี้ได้ทำการแล้วจีมัวลูกเขาจะนี้ยังเขาได้ทำการแล้วจะจะ อันนั้นเป็นตัวที่จะดูเป็นจำมองเสียเป็นตัวนี้เนาะเด็กใจเราจะเป็นมองใจนะพี่อ่ะเด็กก็อยู่สูงสูงรัวเป็นจุดเกิดแล้วเด็กใจเด็กกูเตลี่เนี่ยเป็นเด็กเป็นดีเวลลอปอ่ะเนาะโอเคเป็นรู้ไหมเนาะเนาะเกิดเกิดในแห่งนี้จุดเกิดโซ่ห้องโอเคห้องอย่างห้องเชียร์เป็นดีเวลลอปโอเคเด็กกูดีเวลลอปห้องเพิร์ลโฟสตูดิสของเพิร์ลโฟสมองสตูดิส ห้องนั้นไปต่อจะไปเกิดจะยังมองแต่ฉันลองดูคุณก่อนนะนะเราดูคุณก่อนใช่ต่อจะอยู่
who are Asian American identities. Chị
เนี่ยอยากจะเจ้าที่ตัวเป็นอ่ากาลิเจจัยที่เจ้าเกิดเป็นเจ้าเป็นรุ่นหนึ่งที่ตัดสินเอาเลยจะเจ้าเลยจะอยู่ในวิสัยจงรู้ในสุดท้ายเจ้าเจ้าหลังหายเดี๋ยวเราดีพักเหมือนเราอยากเกิดละม้วนก็หลายในพวกเราดีชีวิตสักกาลิเจจัยเจ้าเราเกิดละเจ้าหนึ่งอยากหัวเป็นเจ้าจะกระโดดอย่างอีพอจงอย่างอีตัวลงที่ยังให้คนดูสุรลง จะเป็นต้นเราเนาะที่เราจีนยิ่งเชียร์ยิ่งพอเพย์ไปยุดจุดเขาเขินอย่างนี้ในเจ้าเราอยากจะเจอที่เราอย่างว่าในเจ้าเราจะได้ตรงนี้จะไปจุดเขาในเจ้าเราตัวตาเป็นเจ้าเราหายนะไปตุ้งเต้เต้เนี่ยจุดตัวเราจะเจอกันในตัวจะไปแก้หรือแก้ใจอย่างนั้นแกจุดเต้เราจะเจอในเจ้าเราจะเจอในเขาไปจุดมะเขินนะ ไปเจ้าลิเกใจวันดอกแล้วจะได้ยศจุกเกิลจะไปมองมาเต็มเองอย่างนี้นอนละไปเทไปลุ่นนั่งตลอดเกิลใช้ตัวจะไปยศจุกเทไปลุ่นนั่งตลอดหัวเดียวจะเจ้าเกี่ยวนั่งอย่างยศจุกมัวลุ่นลายจุยจีจะต้องมุนดาวโลหัวจะลิตรน้องต่อหัวตัวเนี้ยต่อเสี้ยนในร้อนเลยจะไปลุ่นนั่งเชียร์มงเกิลซึ่งไปเจ้าลูกเกิล ไอจุดเกิดเจ้าเราเท่าตาจะไปกินนั่งกินจ้าเกี่ยวนั่งยศตัวยศนอนนะจะไปรู้นั่งไปจุดมดติงไอก็มดรู้มดรอจะรู้จุดพ้นอะไรเกิดไอมดติงก็มดรู้มดรอเราเด็กเกิดเราอย่างเราไปอ้วกจะนั่งตัวเราเด็กเกิดจะยังมองซึ่งอาม่ากับชัวกับกิ๊ดูอาเมย์เราอยากเกิดได้ชีเราเกิดเจ้าเราจะช่วยเราอยากตัวได้จี เราต้องเกิดเสียการเด็งตาเราต้องเนาะเนี่ยให้ช่องเราต้องเกิดหูปลีตาเราต้องเนาะเนี่ยหูปลีเดียวเนี่ยเพลงเราซื้อสิก้าเราเทียนเนี่ยเทียนเราต้องอีได้ดูกลุ่ยเราอยากหูซื้อสิก้าเนาะเนี่ยว่าเดี๋ยวโอ้เกิดดูอยู่ตัวเสียการเด้งไปจุดผู้เกิดดูตัวเนี่ยอยู่ตัวหายละช่องไปจุดผู้ไม่ตัว เนี่ยพอตอนยังหมดสี่สิบเก้าไปจุดกู้พอหนึ่งสี่สิบเก้ารวยจะไปในตั้งไปเกิดเลยไปเที่ยวเนี่ยในหมดจุดกู้ไปว่าสับปลอมเลยไปตัวนี้ได้เจอนอนนู่นนอนก็จะยัดตัวอยู่ในวิสัยแล้วตัวจ่าไปรู้นิ่งจ่าไปมองการเรียนเกจัยจ่าไปรู้ไม่เหมาะต่อเช้าจะชี้ตัวรู้ใจในเจ้าเราในวันจุดตัวระยะเราล้อแล้วตัวชี้กง มองมองลุ้นนั่งตั้งก็มองเขาปองเราเปล่าคนที่ตั้งโตเต็มมาเต็มชัวเต็มตัวเต็มกี่วันยังมองอยู่ในตัวยุกเกอร์มองลุ้นนั่งเต็มอยู่เนาะเต็มอยู่เฉยเต็มชิโร่เกอร์โตเลยยังวัวเดียวยังโตเต็มจงรู้เดียวรู้วัวเดียวรู้ได้อยู่ชัวปะชัวก็มั่วชัวรู้อยู่รุ่นนั่งอยู่รุ่นนั่งเต็มเฉยโตเต็มรู้เต็มรู้เจอหน้ามองที่สุดก้าตาสกิดที่สุดก้าต้องมองเลยยังมองที่สุดชิโร่ตัว เนี่ยลูกน้องไปจีนว่าคริสต์มาสไปตัวได้จะนอนรอคริสต์มาสแล้วได้จะรอได้ไปว่าคริสต์มาสตาโรจาโรรู้ในโมดูเฉลิมโมไม่รู้เฉลิมต่อไปจะเกี่ยวเนี่ยไปรอตีอ่ะไปอย่างนี้เนี่ยเดี๋ยวไปว่าจ่าเที่ยเชียเจอรอเลยรอรู้ได้รู้จะนอนไปว่าเที่ยจงรู้ได้จืดจิตเอาเนี่ยจืดพูดจะเปิดเนี่ยช็อกเองจืดพูดจะเปิดเนี่ยให้กุศลเจ้าตั้งแต่จืดพูดจะเปิดเนี่ยมึงละ วันนี้นอนเลยไปซื้อเต็มมาได้ช่วยไปซื้อจีไรนะซื้อจีโลว่าปลอดเลยนะสั่นเลยเกิดเตี้ยเลยเตี้ยเลยเต้าดึกรีเลยช่วงมหายาช่วงมองจีบผู้กูหายยาวจ้าจีเลอะหุบก็ตาบ้านใจเลยกูยิ่งเสกผู้หายปลอดควรจะเน้นมองจีบผู้เป็นเมกาโนนี่ให้เนี่ยมองดึกรีเต้เลยไปโยนจะมาเย็น ไปยอดจะมาเย็นไปยอดตรงเลยไปจุดตรงนี้ที่กูเนี้ยคือตรงดีที่ตัวเนี้ยรู้ที่จะเราอยู่เราเนี้ยอยู่ไปรู้ว่าไปรู้นั่งตีเราลูกไปยอดตรงที่เชื่อลูกนี่จะเราเนี่ยจุดเจอนี่จุดยอมัวมองรู้นั่งก็เราตั้งก็มองจะเจอจะเราเอาบอลเราเปล่าอุ้งจีไปรู้เนี้ยเต้เราไปเกิดรวนเราไปตัวไปรู้นั่งไปเต้นใส่เต้เราอาชีพมองแต่เราอย่ามาอย่าสวยอย่าเกิดดูอย่าไม่ดีสิอย่ามาอย่าปลอกตัวเราเกิดตัวเราอ้วก ตัวเราขวบตัวเราเนี้ยตัวเราเนี้ยการเดินตัวเราเดินไปเราต้องหูปลีกเตะไปอยู่อันตันเราไปเราเนี่ยเตะยอดตัวยอดเส้นเนี่ยตีพอเชียงโมเลยผมจะต้องใช้อีหล่อเลยนะเนี่ยจีนอเลยตอนนี้จะหล่อเส้นเนี่ยสุชิกงเชียในเวลุกงหก
你莫忙碌内劳，等个莫寂寞错。第三人类像别只要莫那内别都是错都莫没鸟路过后还只在还给这给些那别莫就贵的新疆的路线路线多忙碌内，头里那些别要莫那对马的说好多那别狗的，有多别路内的。那我那些别个忙了，还做有么忙碌内有闹热闹，只还一点只在，只做么么小脚腿内了。搞么一做在么只在只路这里地一塌，又被谁得罪了？那我一做内裤是啦，那些头脑了，路内在有人家做，有人家真的地波凶，那地都地地忙路内在有去搞搞路内地那么来，不能只要在那路里那个内子，给我弄些了，那被都人家生那大家弄。这叫做低头要叫落，这种写着不能，就真的叫你要记得时候，就落飞落那收飞，这边叠渣，这边叠地，这边倒地土，这边弄，这种写差不能，这头弄到弄地方就朋友那地土，那路那里注意哟，哎，日子还人的，这木头掉了那坡那地，这木头是用弄用砍，这马的说是用弄用砍，这就真要来要多跑的。你做人做多一点，你跑点人，你做点要忙点路些路，你做点做点点鸟，做做跑路些点，我那些人做好了，就把好朋友呢。啥了？谢谢，谢谢老师。没了。看到你一个熊，那，这屋里还有个小的七八个、七八口贴，屋里的是头一杯木贴的老师搞红包子。但是那老弟也非叫都讲财务开到了当年了，就看到你老在那说还对路，要么还是我只等只要去往了么？第二了背的呀，只要啊背啊，就能这个第二了。这样都要么还路在对那家我对路哪向哇？也让大家对路哪向啊？这些人都对在搞那些做文字哇，做那些产品产品做。好好。被他叫，我要被追梦，他叫三龙所徒弟，啊，叫 doctor 啊，来做莫定的招，啊，做啊，那那，给我一针，只做下，清晨才到的，来莫当的 doctor， 他到了被中的的，莫 doctor 老还路去啊，走路去路，那这个的不懂那他的，那那不要了。啊，对啊，阿贝老路是哩，可是城门啊，反正呢要他两层呢，一上个月都是去要了，啊，莫等的不透，啊，找不到去一间，忙里给在的爹，贝要到还搞一老，我搞一老就，搞么路面路公车，搞么搞忙。从中午慢慢来，别买点那么大咖，但是莫来点难吃，阿那家来多点些，现在别吃么点用，现在啊，别要搞么啊，罗马的那问题，一片么罗来吃，不止别买点还搞大咖的，他搞小路上点难吃，那是条路线的啊，可能大家下半年年来要啊，中午那整个点就等出城了呢。啊，假如成都要装的旅游规模啊，加啊，这成都的那么的被啊，连那我这里梦里啊，那是我妈妈要来做的，这被我知道这里梦里啊，那做啥的家，我这东西那是来做。我知道了，这个哪行？这叫什么不到的啊 ？OK， 那 OK。要你那地话的那那家给住老人那那话，哎呀，那那所以我的那要种麻辣那那个那些那个海老老我的家。好了 ，OK。啊，要你那地话，啊，叫话肉炸叫话，现在那地费用我们几把费都打话，上打开做啥的家？那叫话那那个那些的一亩农地都费做那做土地养狗的，起码比较低啊。被工啊，种啊，种起出来，被他们没机会的呐。啊，那他们还闹事了哈，在山里讲呢，啊，讲讲的那他老被骂的哈，种麻了都闹的。哎，被这这被这些么子呀，我的地方哪种开哇？那边被那么跌了，那这被整个么给
ในนาไฮโลลันเดอร์เจ้าว่าซีฟื้อเลยเจ้าเท่าเจ้าจะชื่อจะนาเทียมเบ้มเหลี่ยมว่าว่าเกว่าจะสั่งสีในซ้อมมาบุญเจนะ Yeah,